수개월에 걸쳐 이웃들이 잠드는 시각인 늦은 밤부터 새벽 사이에 반복하여 도구로 벽을 치거나 음향기기를 트는 등으로 그 주변 이웃들에게 그 소리, 음향이 전달되게 하고, 그 다음에 그것 때문에 이웃들이 이사를 갈 수밖에 없었고, 심지어 이제 이웃이 참다 못해서 112에다가 신고를 하니까 그 대화나 출입도 거부하는 등 이런 행위를 봤을 때 스토킹 범죄가 맞다. 그러니 너를 처벌하는 게 맞다. 라고 대법원도 판단했습니다.